잡지 원래 저렇게 앉았는데 의식했다 지금. 너무 예쁘죠? 원래 너무 예뻐. 지금 공주님 같아. 왜 이렇게 너무. 잡지 원래 저렇게 앉았는데 의식했다 지금. 너무 예쁘죠? 원래 너무 예뻐. 지금 공주님 같아. 왜 이렇게 너무. 잡지 원래 저렇게 앉았는데 의식했다 지금. 너무 예쁘죠? 원래 너무 예뻐. 지금 공주님 같아. 왜 이렇게 너무.